హే బ్రో, మన హైదరాబాద్ వాక్యూమ్ హబ్లో క్లీన్ హోమ్ కోసం బెస్ట్ డీల్. బడ్జెట్లో పవర్ఫుల్ వాక్యూమ్ క్లీనర్ కావాలా? ఈ వాక్యూమ్తో కార్పెట్, ఫ్లోర్, సోఫా షైనింగ్ చేయొచ్చు. న్యూ అండ్ సెకండ్ హ్యాండ్ వాక్యూమ్ క్లీనర్స్ మన దగ్గర అవైలబుల్ ఉన్నాయి. సెకండ్ హ్యాండ్ కానీ టాప్ క్లాస్ కండిషన్ బడ్జెట్లో వస్తుంది. ప్లస్ 3 months వారంటీ. మీ దగ్గర ఓల్డ్ వాక్యూమ్ ఉన్నా పర్చేస్ చేస్తాము. ఇంకా మా దగ్గర సర్వీస్ కూడా అవైలబుల్ ఉంది. వాక్యూమ్ క్లీనర్ యాక్సెసరీస్ కూడా. All over Hyderabad, Telangana. For more information, contact us 97012 63453.